คนที่เขาจะหวังดีนำเฮา คนที่มีเจตนาดีกับเฮา อยากให้เฮาได้ อยากให้เฮารวย อยากให้เฮาฮั่งเฮามีนี่ มันมีน้อย มีหนำซ้ำนี่ คนมันเหยียบกัน มันตื่มกัน มันเติมกันพุ้น ญาติโยมนะ เพราะฉะนั้นเบิ่งให้มันคัก เบิ่งให้มันแน่ บ่นอน บางคนอาศัยบ่ได้เด้ นี่ อาศัยบ่ได้ โดยเฉพาะคนที่ดีแต่เว้านี่อาศัยบ่ได้ กราบนมัสการยามเช้า สาธุ พระอาจารย์คำสุข นี่ คนที่ดีแต่เว้านี่อาศัยบ่ได้ เวลาเฮาเดือดร้อนนี่เพิ่งพาอาศัยบ่ได้ นี่ เอา คนเฮาบ่แม่นว่ามันสิมีสุขตลอดไปเด้ บางทีมันมีทุกข์ บางทีมันมีความเดือดร้อน คันเวลาเขาเดือดร้อนนี่ เฮาฮู้จักเอื้อเฟื้อเผื่อแผ่ ซอยเขาตั่ว เขาเดือดร้อนน่ะ ซอยเหลือเขา กู้เกื้อกูลเขา เฮ็ดให้เขาหวิดจากทุกข์ เฮ็ดให้เขาผ่านจากจุดตรงนั้นไปได้ นี่คือบุคคลที่อาศัยได้ ญาติโยมท่านทั้งหลาย ฉะนั้นเบิ่งให้มันคักๆ เพิ่นยังบอกว่าคบคนพาล คนพาลจะพาลไปหา ผิด แม่หลายเอ้ย คบบัณฑิต บัณฑิตพาไปหาผล คบคนดีจะเป็นศรีแก่ตน บุคคลนั้นคบคนดีจะรุ่งเรือง เพิ่นยังว่าไว้ ฉะนั้นเบิ่งให้มันคัก ตีให้มันแตก ว่าให้มันออก บอกให้มันได้ เพราะฉะนั้นมิตรเฮาสหายเฮานั่น พระพุทธเจ้าตรัสไว้สี่อย่าง หนึ่ง คนปอกลอก นี่เป็นมิตรเทียม คนดีแต่พูด เป็นมิตรเทียม คนหัวประจบ เป็นมิตรเทียม แม่หลาย คนชักชวนเพื่อนไปในทางที่ฉิบหาย นี่เป็นมิตรเทียม มื้อวานนี่เว้าไปแล้วว่าคนปอกลอกกับคนดีแต่พูด น่ะ โยมแม่วังเอ้ย โอ้ ตื่นเช้าอยู่ตั๊วละเนาะ แม่วังก็ได้ น้องอังก็ตื่นเช้าไว้มื้อนี้ นึ่งข้าวไป นึ่งข้าวแล้วไปเปิดโทรศัพท์ ฟังเทศน์จะได้เกิดประโยชน์โสตถิผลแก่เฮา ทีนี้คนหัวประจบเป็นอย่างไร คนหัวประจบสอพอ คนหัวประจบสอพอนี่ พวกพวกนี้มักซอตั๊ว มักเลีย นี่ บ่อนใดเลียได้นี่เลีย บ่อนใดซอได้นี่ซอ นี่ บางคนนี่ ประจบดี เป็นจั่งใด เรื่องอยู่บ้านพุ้น ก็มาเว้าอยู่วัดพี้ล่ะ เรื่องอยู่บ้านนี่มาเว้าอยู่วัด หลวงพ่อนี่ได้ยินซุเรื่อง ได้ฮู้ซุเรื่อง พระอยู่วัด ขนาดพระอยู่ในวัดยังได้ฮู้เรื่องในบ้าน ซอว่าจั่งใดบัดนี้ มาส่งจังหันแล้วก็มาเว้าพื้นกันซั้นตั๊วบัดนี้ โสกันมาเนิ่นเทินถึก เขาว่าซอหลอ นั่นละแม่หลายเอ้ย อันนี้บ่ได้เว้าพื้นไผดอกเด้อนี่ โสกันเว้ย สูอีนั่น แต่งงานมื้อวานนี่เด้สู มาฮอดมื้อนี้เอาผู้บ่าวใหม่มานอนเฮือน ขนาดผัวไปเฮ็ดการเฮ็ดงานเมียลักเล่นบ่าว เอ้ย จะแม่นมันบ่ดามบ่ดี อุบาทว์อุเบีย จะแม่นมันโพดมันโพดนั่น ซอซะตั๊วบัดทีนี้ ซอ หลวงพ่อฉันข้าวอยู่ก็ได้ยินเด้บัดนี้ อันแม่ออกโสหยังกันน่ะ ซุมแม่ออกนี่ โอ้ย โสเรื่องในบ้านดอกหลวงพ่อ โสเรื่องอีนั่นล่ะ เพิ่นว่า อีใดนั่น ลูกอีนั่น ลูกอีนี่นั่น อ่ะ มันเป็นหยังหั่นน่ะ ผัวไปเฮ็ดงาน เมียบ่ทันลักเล่นชู้เล่นบ่าว อ่ะ มันเป็นปานนั้นบ่อีนี่ ว้าย มันก็สิเป็นคือแม่มันน่ะตั๊ว แต่แม่มันก็ยังเป็นว่าซั่น นั่น ซอหน้าซอหลัง เอามาซอฮอดอยู่วัดอยู่วา มาซอฮอดอยู่ในอารามพี้ คนหัวประจบสอพอ มักซอหลอ ฮู้เหมิดเรื่องใดก็ได้ พวกนี้หัวประจบ นกสองหัว คนหัวประจบสอพอตั๊วนี้ นี่ เจ ริญพรเด้อ โยมแยกไก่ โยมแม่หลายว่าซุมนี่มันสลอหั่น แม่น สลอซุมนี่ อย่าเป็นจั่งซั้น บ่พอปากก็อย่าปาก บ่พอเว้าก็อย่าเว้า นะ อันนี้อยู่ในเรื่องของมิตรเทียมเด้นี่ พ่อออกแม่ออก บัดสิว่าเอาจั่งใดหลวงพี่เอจั่งใดจะมาเว้าพื้นโยมแท้ บ่แม่นเว้าพื้นโยม อันนี้เว้าในเรื่องของมิตรเทียม มิตรเทียมพระพุทธเจ้าตรัสไว้สี่ข้อ หนึ่ง คนปอกลอก สอง คนดีแต่พูด สาม คนประจบ คนหัวประจบ สี่ คนชักชวนเพื่อนไปในทางฉิบหาย คนแบบนี้รู้แต่เรื่องคนอื่น เรื่องเจ้าของบ่รู้ ถูกต้อง เรื่องของผู้อื่นนี่ฮู้เหมิดซุอันซุแนว ฮู้ว่าเขาไปไส ฮู้ว่าเขาอยู่ไส ฮู้ว่าเขาได้เงินได้ทอง ฮู้ว่าเขาเฮ็ดอีหยัง ทำอีหยัง ฮู้เหมิดอันเรื่องของคนอื่น แต่ว่าเรื่องเจ้าของหังบ่ฮู้ พวกหมู่เนี่ย เพราะฉะนั้นแล้วญาติโยมท่านทั้งหลาย คนหัวประจบนี้เป็นอย่างไร คนหัวประจบนี่มักเลีย มักเลียเจ้านาย เขาเฮ็ดชั่วก็เฮ็ดชั่วนำเขา นะ เขาทำชั่วก็ชั่วคล้อยตามเขา เป็นจั่งซั้น บางทีนี่ มันมีสองแบบเด้ โยม มันมีสองแบบ คนเฮานี่ บางทีมันบ่อยากเฮ็ดดอก แต่ว่าหัวหน้านั้นพาเป็น หัวหน้าพาเป็น พวกหมู่นี้ขาดศีลขาดธรรม นี่ เป็นหยังคือว่าจั่งซั้น โอ้ย อันเฮ็ดอีหยังนี่มันคล้อยตามเขา โกงกัน กินกัน นั่นตั๊ว ไปเฮ็ดอันนี้บ่ได้ก็มีใต้โต๊ะใต้เต๊ะกินกัน มาเนิ่นทื่นทึก เว้าไปมันใส่ร้ายเขา นี่ มันคล้อยตามเขา หนึ่ง ทำชั่วก็ชั่วตามเขา สอง ทำดีก็คล้อยตามเขา เขาเฮ็ดดีก็คล้อยตามเขา เนี่ย ปกตินี่โยม พระพุทธเจ้าเพิ่นตรัสเลยว่า การให้ทานนี่นะ อันนี้เว้าสู่ฟังว่าเขาทำดี การทานเงินทานทองทานอีหยังก็แล้วแต่ ท่านไปคดไปโกงเขามานี่ พระพุทธเจ้านี่บอกเลยว่ามันบ่บริสุทธิ์ โอ้ ถวายความเคารพหลวงพ่อตำบลดอนกลาง เงินท่านไปโกงเขามานี่นะ ท่านเอามาเฮ็ดบุญเฮ็ดทานนี่ มันบ่ได้บุญดอกโยม เพราะว่าของนั้นมันบ่บริสุทธิ์ เนี่ย รู้หมดทุกอย่าง รู้แต่ว่าจักความ นั่นแหละ มันบ่บริสุทธิ์ เงินคำนั้นมันต้องบริสุทธิ์ผุดผ่อง ท่านเอามาทาน ท่านเอามาเฮ็ดบุญ มันจั่งเกิดบุญ คันแบบนั้นมีแต่ทานได้หน้า ต้องได้มาจากหยาดเหงื่อแรงงานโดยอันบริสุทธิ์ผุดผ่อง บ่คดเขามา บ่โกงเขามาพุ้นเด้ เอามาทานแล้วมันยังเกิดบุญ มันจะเกิดอานิสงส์แก่เจ้าของ เกิดบุญเกิดทานแก่เจ้าของ นะ อันนี้เขาทำชั่วก็ชั่วนำเขา เขาพาคดพาโกงก็โกงนำเขา เขาพาทำดีก็ดีนำเขา เอาทุกอย่าง นั่นล่ะ เพราะฉะนั้นแล้วคนหัวประจบญาติโยมท่านทั้งหลาย หนึ่ง ทำดีก็คล้อยตามเขา สอง ทำชั่วก็คล้อยตามเขา คนหัวประจบโยมจำไว้ แล้วไปพิจารณา นี่มันเป็นมิตรแท้ มันบ่มิตรเทียม ข้อที่สามเด้อ ต่อหน้านี่สรรเสริญยกย่อง นี่ ต่อหน้านี่ย่อง โอ้ย จะแม่นเพิ่นเว้าม่วนเนาะ จะแม่นเพิ่นว่าดีเนาะ อันจะแม่นเพิ่น อัน เอ้ย จะแม่นผู้จบผู้งามคักนา คือทรงใส่อารมณ์แท้เจ้าสัว โอ้ย ถวายความเคารพเด้อ ข้าน้อยหลวงพี่พระครูบ้านโนนงิ้ว เพิ่นมาส่องเบิ่ง เพิ่นมาส่องเบิ่งเฮา ว่าไปสลา บ่ได้เคียดได้ขมให้ไผดอก ว่าคนประจบสอพอ กำลังเทศน์เรื่องมิตรแท้อยู่ซั่นเด้ โอ้ มิตรเทียมซั่นเด้ เว้าเรื่องมิตรเทียมอยู่ข้าน้อย บ่ มันก็มีอารมณ์แหน่นั่นล่ะ ธรรมดาล่ะเนาะ คันสิไป ญาติโยม มิตรเทียมนั้น คนใดที่ประจบสอพอ โยมบ่หิวนอนซั่นตั๊วเนาะ อันนั้นมันบ่แม่นสไตล์หลวงพี่เอวัฒนาเนาะ สไตล์ไผสไตล์มันเด้อ ข้าน้อย ตื่นแต่เช้าเนาะ หลวงพี่พระครูโนนงิ้วนี่ ต่อหน้านี่ยกย่องสรรเสริญ นี่ โอ้ย หลวงพี่เอนั่น อันจะแม่นเพิ่น อันผู้จบผู้งามเนาะ ย่องตั๊ว โอ้ย จะแม่นเพิ่นผู้ดี ลงธรรมาสน์แล้ว เฮ้ย เทศน์ก็บ่เป็นตาสะแตก สูจักเอาอีหยังมาเทศน์ดอก เทศน์ว่าซั่น มีแต่ฮ้ายให้โยม มีแต่ด่าโยม มีแต่ว่าโยม เซา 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 จังซี่ บ่ต้องไปมนต์มาดอกเด้อสูเด้อ มนต์มาละมาด่าเฮานี่ บ่คือ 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 ใส่หลายเสียหลาย ใส่น้อยเสียน้อย โอ้ย เสียค่าย บ่คือ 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 ตัวนั้น เจ้าบ่ฮู้ตัวนั้น เฮ้ย อย่าไปมนต์เด้อ อย่าไปมนต์เด้อ นั่น ประจบสอพอ เป็นซั่น นี่คนหัวประจบแล้วเด้นี่ ต่อหน้าต่อตายกย่องสรรเสริญ ลับหลังนินทา ตั๊ว นินทาว่าจั่งใด เว้ย หลวงพี่บ้านโนนงิ้วนั่นเด้อ เทศน์ได้เงินแล้วก็บ่อยู่วัดอยู่วา จักว่าบินไปเที่ยวญี่ปุ่น ไปถ่ายหิมะพุ้น ไปเบิ่งหิมะพุ้น เว้ย จะแม่นบ่คือ สูจะแม่นบ่คือ นั่น เว้าพื้นพระ เว้าพื้นเจ้าไปแล้ว ติฉินนินทา เป็นบาปแต่ตนเอง ตนเองกำลังสร้างบาป บ่ฮู้ติ ต่อหน้าต่อตานี่ยกย่อปอปั้นย่อง เว้ย ดีว่าซั่น ลับหลังนี่ เว้าพื้นเขา ต่อหน้าสรรเสริญนี่ข้อสาม ข้อที่สี่ ลับหลังนินทา สาธิตคือแท้ โดยข้าน้อย เบิ่งหยังก่อ นั่น นินทาซั่นตั๊ว ต่อหน้าต่อตานี่เว้ย เว้าพื้นเว้า ต่อหน้านี่ย่องพันหลวงพี่บ้านโนนงิ้ว พระครูปลัดอัฏฐทิศ โอ้ย เพิ่นพาสร้าง จะแม่นเพิ่นดีเนาะ เพิ่นพาปฏิบัติธรรม จะแม่นเพิ่นดีเนาะ เพิ่นเลี้ยงลูกเณรจังซั่นจังซี่ บุญนั่นก็เอา บุญนี่ก็เอา ลับหลังเว้าพื้นเพิ่น เอ้ย พระครูบ้านโนนงิ้วนั่น เฮ็ดบุญก็จะว่าเฮ็ดกะด้อกะเดี้ย เดือน ปีหนึ่งมี 12 เดือน เฮ็ด 15 เทื่อพุ้น เฮ็ดเดือนละสามเทื่อพุ้น ออกเงินก็ออกหลายคักหลายแน่ จักผู้ใดสิเอาเงินมาออกกะด้อกะเดี้ย อุบาทอุเบียด จักหน่อยก็หล่อพระ จักหน่อยก็เทฐานพระ จักหน่อยก็ยกโบสถ์ จักหน่อยก็ทาสีหลังคา จักหน่อยก็สวดมนต์สวดนั่นสวดนี่ หลายดูหลายได้หลายอัน หมดเงินจะว่าจะบาทจะมาเฮ็ดคักเฮ็ดโพดเฮ็ดโพ จะแม่นบ่ได้หน้าได้ตาเนาะ เฮ็ดคักเฮ็ดแน่เนาะ เฮ้ย บ้านโนนงิ้วนี่จะมาเฮ็ดคักเฮ็ดแน่ ติหลวงพี่พระครู ว่าหลวงพี่พระครู ต่อหน้านี่ย่องว่าซั่น ลับหลังนินทา โอ้ย ขอโทษเด้อ ข้าน้อยนี่เว้าเปรียบเทียบสู่ฟังซื่อๆดอก อันบ่ได้พาดพิงเด้อ ขอโทษขออภัย เว้าสู่ฟัง ยกบุคลาธิษฐาน เนี่ย หลวงพี่สิทธพงศ์นี่เป็นบุคลาธิษฐาน พระพุทธเจ้าเพิ่นอนุญาตอยู่ บ่ได้พาดพิงดอก ฉะนั้นแล้วนี่ ต่อหน้านี่สรรเสริญ ลับหลังนินทา บุคคลนี่ใช้บ่ได้ เพราะฉะนั้นเฮาบ่เป็นจังซั่น มื้อนี้ว่าเรื่องนี้เด้อเฮา โอ้ มื้อนี้เทศน์นำหลวงพี่พระครูติ โอ้ โดยข้าน้อย โดยมิตรเทียม นี่เรื่องมิตรเทียม นี่ล่ะ โอ้ย มื้อนี้เทศน์กับหลวงพี่พระครูโนนงิ้วติ ฮู้แต่ว่าเทศน์ แต่บ่ฮู้ว่าเทศน์กับผู้ใดซั่นเด้ มื้อนี้สิไปเทศน์บ้านนั่น ลุงดู บ้านลุงดู อำเภอห้วยแถลง หากบ่ฮู้ว่าเทศน์กับหลวงพี่ อันพระครูซั่นเด้ โดยข้าน้อยเทศน์มิตรเทียมก็ได้ นี่ล่ะ เพราะฉะนั้นนี่ มันคบบ่ได้เด้แม่สุพี คนปอกลอกนี่เนาะ มันคบบ่ได้ เบิ่งดีๆ หนึ่ง คนหัวประจบเนาะ คนหัวประจบ หนึ่ง เขาทำดีก็ทำคล้อยทำดีตาม สอง เขาทำชั่วก็ทำชั่วตาม สาม ต่อหน้านี่ยกย่องสรรเสริญ ลับหลังนินทา โยม ลับหลังนี่นินทา เพราะฉะนั้นนี่คนหัวประจบ อาศัยบ่ได้ คบบ่ได้ คนแบบนี้ เพิ่งพาอาศัยบ่ได้นะ สวัสดีครับ พระอาจารย์เอ โอ้ ถวายความเคารพด้วยขะหน่อย พระอาจารย์คมสัน นักเทศน์ดัง อนุโมทนาเด้อ อ้ายเด้อพี่ มาเว้าซื่อๆดอก มาทบทวนให้ญาติให้โยมฟัง บัดนี้ประการที่ ในหัวข้อต่อไปญาติโยม คนชักชวนไปในทางฉิบหาย นี่ อันนี้เป็นมิตรเทียม เมื่อกี้คนหัวประจบ บัดนี้คนชักชวนไปในทางที่มันฉิบหาย มีอยู่สี่จำพวกเฉกเช่นเดียวกัน หนึ่ง ชักชวนดื่มน้ำเมา สอง ชักชวนเที่ยวกลางคืน สาม ชักชวนให้เมาในการละเล่น สี่ ชักชวนในการเล่นการพนัน นี่ หมู่ชักชวนไปนั่งเตะทางที่ฉิบหาย หนึ่ง ชักชวนให้ดื่มน้ำเมา โยม กินเหล้านี่ กินแก้วนี่มันเสียแก้วเด้ กินขวดก็หมดขวด กินลังก็หมดลัง ตอนอาตมาเรียนจบใหม่ๆ ปี พ.ศ. 2552 ปีสุดท้ายเรียนจบ 52 เด้ พรีเซนต์งานจบเป็นที่เรียบร้อย เทศน์เรื่องมิตรแท้บ่ เทศน์เรื่องมิตรเทียมขะหน่อย เทศน์เรื่องมิตรเทียมอยู่ โอ้ ขนาดอาจารย์เพิ่นฟังเพิ่นยังฮู้เลยเด้นี่ นี่คือคิหิปฏิบัติ ธรรมะที่คู่ควรแก่ฆราวาสญาติโยมเรื่องมิตรเทียม นี่อาจารย์เพิ่นฟังเพิ่นยังฮู้เลย ว่าเทศน์เรื่องหยัง นี่เรื่องของมิตรเทียม มิตรเทียมที่ทำให้ฉิบหายนี่ คนที่ชักชวนไปในทางที่ฉิบหายมีอยู่สี่ประเภท หนึ่ง คนที่ชักชวนให้ดื่มน้ำเมา อาตมาเรียนจบใหม่ๆ ไปทำงานที่กรุงเทพฯ ได้งานดีแล้ว ชวนให้ซื้อเลขนี่ ลุ้นอยู่เด้ แม่นหลายก็ได้ ชวนให้ซื้อเลข ชวนให้ซื้อเลขมันเป็นโชคตั๊ว มันบ่มีได้ดีเด้นี่ โอ้ มีอยู่นี่แหม เล่นการพนันนี่เด้ บ่ทันได้ฮอดข้อที่สี่ บ่ทันฮอดข้อที่หนึ่งอยู่ นี่ ดื่มน้ำเมานี่ อาตมาคิดเลยว่า ย่างออกจากบ้านไปเนาะ ย่างออกจากเฮือนไป บ้าว่าสิไปหาเงินหาคำมาสิหมานคือเขาบ่เนาะ ไปเฮ็ดงานเด้แม่นวล ย่างออกจากด้าน จับดินได้เด้แม่สุพี จับเอามือสองนิ้วนี่ละ จับขี้ดินขึ้นมา จับขี้ดินขึ้นมาแล้วก็มาใส่หัวเจ้าของ หมุนยองหมุนๆๆๆๆเนาะ เอาขี้ดินใส่ สาธุเด้อ พระแม่นางธรณี ผู้ปกเกล้าปกกระหม่อม ผู้เหยียบ ผู้ย่ำ ผู้ค้ำน้ำให้กิน ผู้ค้ำดินให้อยู่ ลูกหลานสิเดินทางไปหาเงินหาคำ ค่อยหมานเงินหมานคำเด้อ หยิบขี้ดินแล้วก็ใส่หัวเด้แม่นวล แม่สุพี หยิบขี้ดินใส่หัวเป็นที่เรียบร้อยแล้ว ไปทำงาน บัดที่นี่ ไปฝึกงาน มันสิมีซุมสองเสี่ย ซุมเสี่ยสีเทากับซุมเสี่ยสีกรม ซุมเสี่ยสีกรมนี่หัวหน้า ซุมเสี่ยสีเทานี่ลูกน้อง ลูกน้องนี่มื้อละ 200 บาทสมัยนั้น เฮาเป็นหัวหน้านี่ เฮาได้ 500 บาทแม่หลาย ปาดโธ่ พอแต่เลิก 4 โมงแลงเนาะ ลูกน้องนี่ล่ะ ออกมา มากินเบียร์สามขวด สามคน ป๊าด สูเฮ็ดงานมื้อหนึ่ง สูได้ 200 แต่สูกินเบียร์ไปแล้วนี่ คนละขวดนี่นะ คนละขวด คนละ 50 บาท เบียร์ลีโอขวดละ 50 บาท 200 สูกินไป 50 บาทนี่ สูเหลือแค่ 150 บาท บัดทีนี้เช้า เที่ยง แลง สูกินข้าวอีก คาบละ 30 บาท เป็น 100 บาท สูหมดไปแล้วมื้อหนึ่งนั่น 150 บาท เทศน์ดี ยาดี เทศน์ทุกวันเลยครับ ตอนเช้า แม่นครับ เทศน์ซุมื้อครับพระอาจารย์ เพราะว่าเทศน์แล้วมัน คลิปนี้ก็ออกวิทยุนะครับอาจารย์ ผมก็เลยเทศน์ เพราะว่ายามมื้อเช้านี่ออกเฟซบุ๊กแล้ว ยามมื้อแลงก็ออกวิทยุครับ 3 โมงแลง 4 โมงแลงก็ออกวิทยุ ก็เลยเทศน์ให้ญาติโยมได้ฟังนำ แล้วก็ลงยูทูบพร้อมครับ นั่นน่ะ ก็เลยเทศน์เอาคลิปไปออกวิทยุครับพระอาจารย์ เนี่ยโยม มื้อหนึ่งมันกินไปแล้ว 150 บาท แล้วมันเหลือแค่ 50 บาท เหลือแค่ 50 บาท เอาเดือนหนึ่งน่ะ 10 มื้อได้ 500 20 มื้อได้ 1,000 เอา เราเดือนหนึ่งได้ 1,500 เฮ็ดงานทั้งเดือนเหลือเงินเก็บ 1,500 ลางคนเหลือบ่เก็บ โยม นี่เลยเป็นต้นเหตุเลยว่า อาตมาจบแล้ว อาตมาเลยไม่ดื่มน้ำมึนเมา ถ้าไปกินแก้วเสียแก้ว กินขวดเสียขวด กินลังเสียลัง เลยเป็นต้นเหตุให้เอ วัฒนาเนี่ย สมัยแต่บ่ทันบวชน่ะ เลยเลิกโยม เลิกคบ เลิกกินในกลุ่มนี้ อาตมาไปทำงานอยู่ 2 ปีกว่า บ่กินเหล้าจักมื้อ อีแม่เอ้ย ตลอดระยะเวลา 2 ปีกว่า จนมาบวช จนมาเฒ่าปานนี้ บ่ดื่มบ่กินจักเทื่อ ญาติโยม นี่ ฉะนั้นเพื่อนที่ชวนไปดื่มน้ำเมานี่เฮ็ดให้ชิบหายเด้อ สอง เที่ยวกลางคืน ชักชวนหมู่ไปเที่ยวกลางค่ำกลางคืน อีหยังก็แล้วแต่ละ ไปกลางคืนนั่น ผู้หญิงก็ดี ผู้ชายก็ดี ไปเที่ยวกลางค่ำกลางคืน โยมว่ามันสิไปพ้ออีหยังแน่ มีครอบครัวแล้ว มีลูกมีผัวแล้ว สาธุ ดีแล้วค่ะ ที่ไม่ดื่มสุรา แต่เป็นพระนี่ก็เกือบได้ดื่มเด้ แม่ว่างเอ้ย เป็นหยังคือว่าจั่งซั้น ไปเทศน์งานหนึ่งเนาะ ไปเทศน์งานหนึ่ง งานนั่นเขา ตอนนั้นมันประกาศอันอีหยังก่อ อันงานบุญงดเหล้าอีหยังอันแหม งานงดดื่มเหล้างานบุญบาปอีหยังนี่แหม ตอนนั้นเว้าใหม่คือใหม่ หลายปีแล้วล่ะ แถวๆ บ้านหลวงพี่พระครูสิทธิ์นี่แหละ แถวๆ นี่แหละ จะเป็นบ้านอีหยังลืม เขาบ่ให้กินเหล้าเด้ บัดนี้บัดเอาเหล้าเทใส่ขวดน้ำ บัดนี้ แม่วัง เอาเหล้าเทใส่ขวดน้ำมั้งสิ บัดเนี่ย ก็บ่เขียนไว้เด้ บัดนี้พระไปฮอดก็เก็บขึ้นธรรมาสน์แล้ว จักผู้ใดแล้วเอาขึ้นธรรมาสน์เนาะ มันก็อยู่ในนี่ มันก็บ่ถืกกิน มันบ่ฮู้เด้ว่าเหล้านี่ คันแม่นเหล้านี่เนาะ บัดนี้เปิดออก บัดเนี่ย เทใส่แก้ว แม่นเหล้า 40 โอ้ย โอ้ย กะบ่ว่า อัน โอ้ย โยมผู้ใดเอาเหล้ามา กะบ่ว่าดอก ก็เลยฮู้แล้ว ก็เลยฟ้าวปิด แล้วก็เลยเอาไว้ ย้านมันไปไกลเนาะ ก็เลยนั่น เอาปิดฝาแล้วก็เอาไว้ได้ พ่อใหญ่เอาขวดใหม่มาแหน่ น้ำอันนี้มันบ่ถนัดปานใดว่าซะดอก เลยขวดใหม่มา บ่กระเติกกระตากดอก อัน บัดนี้มาเว้าสู่โยมฟัง โยมว่า โอ้ย กะซ่างบ่กินโลดเนาะ มันสิได้เทศน์เสียงดีกว่าเก่าพะนา พะนา โอ้ย บ่หาญแล้วซะดอกว่า นี่เพื่อนที่ชักชวนไปดื่มน้ำเมาดีตั๊ว เพิ่นบ่ถวายเอ็มร้อยเปิดฝา เอา มันมีอยู่แต่ละบ้านนี่ หลายเหตุการณ์ ข้อที่สอง เที่ยวกลางคืน ในข้อที่สาม ชักชวนให้มัวเมาในการละเล่น ชักชวนมัวเมาการละเล่น อิหยังก็ว่าไปล่ะ กาละเล่นลำวอกลำวง หรือว่าเล่นหยังล่ะ ก็พิจารณาเอาญาติโยม ข้อที่สี่ ชักชวนให้เล่นการพนัน ชักชวนให้เล่นการพนัน เล่นไพ่ติ จับผิด นึกว่าขวดน้ำแม่น เล่นไพ่ติ เล่นไฮโลติ เล่นเลข โอ้ เลขนี่บ่เป็นหยังดอกเนาะ หรือเป็นอยู่ เล่นเลข มันเป็นโชคดอก อันนี้ข้อเล่นเลขนี่บ่เทศน์ ข้อเล่นเลขนี่ผ่านเด้อ ข้อเล่นเลขนี่ การพนันน่ะ เอา ไฮโลติ ไพ่ติ มัคคาร่าติ ในโทรศัพท์มือถือติ อย่าไปเล่น แม่หลายนั่น เล่นเป็นบ่ อย่าไปหาเล่นเด้อ ญาติโยม นี่ล่ะ บ่มีผู้ใดเล่นดอก แม่ออกเฮาว่าซื่อๆดอก แม่เอ้ย เพราะฉะนั้นนี่ เพื่อนทั้งหลายนี่มาเบิ่งว่ามันเป็นมิตรแท้หรือมิตรเทียม เอา บัดนี้สรุปเด้อ สองมื้อแล้ว เทศน์เรื่องมิตรเทียม ญาติโยม เทศน์เรื่องมิตรเทียม เวลาสิหมดแล้ว มิตรเทียมนี่ พระพุทธเจ้านี่เพิ่นตรัสไว้ มีอยู่สี่ประเภท หนึ่ง คนปอกลอก สอง คนดีแต่พูด สาม คนหัวประจบ แม่น้องเอก สี่ คนชักชวนไปในทางที่ฉิบหาย มีอยู่สี่ประเภท แต่สี่ประเภทนี้แตกออกเป็นอย่างละสี่ประเภทอีก เว้ามาทั้งหมดเล่นบ่เป็น โอ้ย อนุโมทนาหลายๆ เป็นอย่างไร คนปอกลอกนี่เทศน์ไปแล้วเมื่อวาน คนดีแต่พูดก็เทศน์ไปแล้วเมื่อวาน มื้อนี้เว้าในเรื่องของคนหัวประจบ มีอยู่สี่ประเภท หนึ่ง ทำชั่วก็คล้อยตามเขา นั่น นี่พวกหัวประจบ ย้านบ่ได้หน้าได้ตา ทำดีก็คล้อยตามเขา โยมแม่นวล คนบ้านนี่ล่ะกินเหล้าดีดี แม่ชวนเพิ่นไปจำศีลเข้าพรรษา ก็เลยบ่กิน เลยเซาตัวละหม่อม อุ้ย คือดีแท้ โอ้ ดีตัวละเนาะ โอ้ย ได้อานิสงส์หลายเด้นี่ มีหลวงพ่อองค์หนึ่ง กับหม่อมนานี่ล่ะ สมัยนั้นเว้าใหม่คือใหม่ โอ้ย เวลามันสิหมดเด้นี่ หลวงพ่อองค์นั้นนั่น เพิ่นดูดยา หม่อมนานี่ก็ดูดยา ดูด โอ้ สูบเหม็น กองทิพย์เหม็น โตเหม็น ตนเหม็นไปหมด บัดทีนี้บ่มีเงินซื้อยาดูด มาขอหม่อมนี่ล่ะ ยืมตังค์ดาสัก 1,000 เอาไปหยัง อะไรวะนี่ ไม่มีบุหรี่สูบ พะนะ ลาวเป็นคนพิมายเนาะ หม่อมนากะบ่มีตังค์ แต่บ่กล้ายืม ก็เลยว่า บ่ต้องสูบ บ่มีบ่ต้องสูบ มันอดบ่ได้ติ ทำยาสูบนี่ มันสิตายปานนั้นติ อดมื้อสองมื้อนี่ มันสิตายปานนั้นบ่ อดยาสูบนี่มันบ่ตาย แต่อดข้าวนี่มันตาย มันเซาบ่ได้ติ เลยว่าจั่งซี้ คันเซาได้สิถวายองค์ละ 15,000 ก็เลยว่าจั่งซี้ บัดทีนี้จั่งใดเซา เซาสูบตั้งแต่มื้อนั้นจนเฒ่าปานนี้พะนะ ทั้งหลวงพ่อสร้าง ทั้งหม่อมนา เซายา โอ้ย ดีหลายนะ เอาต่อไป ต่อหน้าสรรเสริญ ลับหลังนินทา อันนี้อยู่ในคนหัวประจบ ต่อไปข้อที่สี่ ข้อสุดท้าย ชักชวนไปในทางฉิบหาย หนึ่ง ดื่มน้ำเมา ชักชวนดื่มน้ำเมา สอง ชักชวนเที่ยวกลางคืน สาม ชักชวนให้เล่นการพนัน สี่ ชักชวนให้มัวเมาในการละเล่น นี่ ญาติโยมท่านทั้งหลาย นี่คือมิตรแท้ โอ้ นี่คือมิตรเทียมเด้อ ญาติโยม พี่น้องอีพ่ออีแม่ มื้ออื่นค่อยมาต่อมิตรแท้ มื้ออื่นมิตรแท้ มื้อนี้มิตรเทียม เอา ฉะนั้นเวลาหมดแล้ว มันสิกินเวลาทาง ออกอากาศวิทยุ มื้อวานนี่ออกบ่ ฮือผู้ใดได้ฟังแหน่ มื้อใดว่างก็ออก มื้อใดบ่ว่างก็บ่ได้ออก ญาติโยมพี่น้อง คุณพ่อคุณแม่ เอา ฉะนั้นขออำนวยอวยพรให้ญาติโยมจงมีแต่ความสุขความเจริญ อายุมั่นขวัญยืน โรคภัยไข้เจ็บอย่าได้เบียดได้เบียน ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนา ทุกท่านทุกคนทุกประการเทอญ